방송을 시작하겠습니다. 서울의 지하철에서 62세 할머니가 기침을 했다고 20대 남성이 허리, 발목을 보았습니다. 그런데도 이 법원이 합의도 안 받는데 법원이 벌금 1,000만 원을 선고를 하고 끝이 났습니다. 병원비도 못 받았는데, 그래 이 판사들이, 재판관들이 지금 나라를 어떻게 하고 있는지를 이해를 못 하겠어요. 판결을 어떤 그런 판결을 할 수 있는지. 아니 계란 18개 훔쳤다고 그거는 징역 1년 주고 이런 거는 징역 1년이 아니라 마이종이 되는 거 아니냐 말입니다. 응? 아, 기침 나오는 기침을 할 수 있는 거지. 응? 그런데 이는 20대를 벌금 1,000만 원에 끝내는 이 재판관들이 도대체 어디서 왔는지, 전부 다 판사 재판관들이 뭐 북한에서 왔는지, 이런 판결을 어떻게 판결을 하느냐고. 벌금은 줘봐야 전부 국가로 다 들어가피고, 그러면 그 사람은 지금 62세 그 사람은 병원비고 뭐이고 본인이 부담이 되는 거 아니냐 말입니다. 어차피 그쪽에서 합의 안 볼 거고, 이제 재판이 끝났으니까 합의 안 볼 거 아닙니까? 병원비 안 줄 거 아닙니까? 이 대한민국 판사하고 재판관들이 정말 하대도 너무해요. 지금도 모든 사건들 보면은 경미한 사건들은 판결 바닥바닥하고 지금 명예훼손죄 같은 경우에도 지금 보수들은 다 잡아넣히고, 이 판사 재판관들이 정말, 이는 재판관들 판사들 때문에 우리가 대한민국도 총을 팔아야 돼. 이런 재판이 어디 있습니까? 나는 그 62세 그분을 모릅니다. 20대도 모르지만은 이런 건 있을 수 없는 문제 아니냐 말입니다. 아니 기침을 할 수 있는 거지, 노는 기침을 어떻게 참는다 말입니까? 이 한심한 재판관들입니다. 이 재판관들하고 법원의 이 판사들이 나라를 완전 망치고 있습니다. 수많은 지금 돈 걸리고 있는 사람들은 지금 구속도 안 하고 재판도 길게 밀고 간다는 겁니다. 이게 평등하고 자유가 있고 평등한 나라입니까? 법관들이 평등하고 정의가 있습니까 지금? 대한민국 법관들을 지금 믿을 수가 없어요. 이런 식으로 하면은. 이 한심한 법관들 아닙니까? 시될 때 없이 경미한 사건은 전부 다 징역 주고 큰 사건들은 전부 다 벌금을 풀어주고, 이 나라가 정상적인 국가가 운영이 되겠느냐 말입니다. 판사 재판관들이 평등을 하고 신뢰를 받아야 되는데, 이는 이래서는 안 됩니다. 아무리 판사가 판사 법관 한 사람 말 때문에 그 사람 진역을 살고 하는 거 아닙니까? 20년이나 죄 없는 사람을 판결을 해가 잡아 넣어가지고 20년 동안 살고 놓은 사람도 아니 있습니까? 그래서 대한민국 판사들 재판관들은 믿을 수 없어요. 설사가사 경찰 검찰들이 올라오는 서류를 보고
잘못될 수도 있고 그 사람들은 잡아넣는 게 목적 아닙니까? 경찰 검찰은 사건 만들고 하는 게 경찰 검찰 아닙니까? 그러면은 판사라도 똑똑해가지고 판사라도 정당하게 해줘야 되는데 이 판사들까지 이제 물들여가지고 아니 한 물어봅시다. 계란 18개 훔친 사람하고 62세 그 할머니를 다리 팔 먹고 구우고 했는 그게 중요합니까? 어디가 중요합니까? 어떤 게 지금 중요합니까? 해야 될 이 재판관들이 너무한 거 아니냐 말입니다. 그리고 모든 사건을 지금 정권에 관련된 사건들 전부 무죄 주는 거 아닙니까 지금? 이는 제가 이야기하는 거는 좌우 보지 말고 그러고 객관적으로 이 사람이 얼마만큼 맞는지 안 맞는지 보고 판결을 하라는 이야기입니다. 전부 다 지금 판사들이 지금 대법관들이 전부 다 우리 법 연구회라는 데 다 들어가 있던 사람들 아닙니까? 그러니까 그런 사람들이 전부 진보 세력으로 들어가 있으니까 이런 것도 지금 허리가 꼬아지고 했는데도 벌금 1,000만 원 미고 만다는 겁니다. 62세 할머니가 20대 남자한테 당할 수 있어요. 이 재판관들이 완전 미쳤을 거만은. 나라를 갖다가 이렇게 공정하지도 않고 평등하지도 않게 만들어요. 뭐 법원에 뭐 평등 공정 선하는 거 그거 전부 다 말부위 아닙니까? 판사들이 대법관들 판사들이 재판관들이 나라를 지금 망치고 있는 거예요. 대한민국을. 방송을 마치겠습니다.